งสร้างนั่นสร้างนี่ ธุรกิจนั่นนี่ สารพัด เพิ่นบอกว่าฟังแล้วเอาไปเทียบเอาตามความเป็นจริงจากประสบการณ์จริงของเจ้าของ ทุกคนเคยให้ทานมามากแล้ว แต่ว่าบ่เคยรู้อานิสงส์แห่งทาน เพราะว่าพวกเฮามันไปทานแลกของ ทานเพิ่มทุกข์ เอิ้นว่าทานเพิ่มทุกข์ ทั้งๆที่ให้ไปแล้ว แล้วก็เลยบ่รู้จักคำว่าบุญคือหยังอีก บุญบ่แม่นกองของทานหลายๆเด้ บุญคือความสงบ แล้วก็ปราศจากความกังวลและเร่าร้อนภายในความรู้สึกแห่งตน เอิ้นว่าบุญคือความสงบเย็น บุญอันเกิดจากการให้ทาน บุญนี่เกิดจากผู้ให้ ไม่ใช่ผู้รับ เฮาให้เพิ่นไปแล้วปุ๊บ คือเฮาบ่หวังหยัง บ่ปรารถนาหยัง มันเลยเกิดความสงบ ปราศจากความคิดนึกในความอยากได้อยากเป็น มันเลยบ่มีความกังวลและเร่าร้อน